대전시가 최근 새롭게 건조된 해군 호위함인 대전함과 자매결연 협약을 맺었습니다. 대전함은 지난 2021년 5월 진수한 2,800톤급 최신 호위함으로 대공 방어 역량과 탐지 역량이 뛰어난 것이 특징이며, 조만간 함대에 실전 배치될 예정입니다. 대전함은 지난 1997년 처음 건조된 뒤 2003년 퇴역했으며, 1978년부터 자매결연을 맺고 함정, 위문 등을 해온 대전시는 새함정이 건조됨에 따라 협약을 다시 체결했습니다.